그 기침 소리. 난 그 사람이 누구인지 알고 있었어요. 김영순 여사는 72의 나이에도 동네 작은 공방을 운영하며 조용히 살아가고 있었어요. 젊은 시절에는 가족을 위해 모든 시간을 쓰느라 자신을 돌볼 겨를이 없었는데 남편이 세상을 떠난 뒤에야 비로소 오래 미뤄두었던 꿈을 꺼내어 손끝으로 새겨 넣으며 하루하루를 견뎌냈답니다. 그런데 어느 날부터인가 공방 주변에서 낯선 발자국과 고의로 훼손된 듯한 작은 흔적들이 보이기 시작했고 영순 여사는 설명하기 어려운 불안감에 잠을 이루지 못했어요. 이 이상한 일들은 점점 심해졌고 공방의 물건이 사라지거나 누군가 들어왔다 나간 듯한 감각이 이어졌습니다. 주변 사람들은 대수롭지 않게 넘기자는 분위기였지만 영순 여사는 오래전 잊었다고 여겼던 어떤 상처가 다시 문을 두드리는 듯한 느낌을 떨칠 수 없었어요. 그러던 중 한밤중에 공방 앞에서 들린 낮은 기침 소리를 듣고 그녀는 오랜 갈등의 시작을 직감하게 됩니다. 뒤이어 밝혀진 진실은 그녀의 삶을 뒤흔들었고 예상하지 못한 인물의 등장으로 상황은 전혀 다른 방향으로 흘러갔어요. 하지만 영순 여사는 혼란과 두려움 속에서도 자신을 지켜온 마음의 힘을 잃지 않았고 외면해온 과거를 마주하며 새로운 전환점을 맞이하게 되었답니다. 결국 그는 자신이 지켜온 작은 공방과 인연이 가진 소중함을 다시 새기게 되었고 마지막에는 오랜 시간 잠겨있던 마음의 문이 조금씩 열리며 따뜻한 결말을 향해 나아가게 됩니다. 늦은 밤 공방 앞 골목이 유난히 고요하던 때였어요. 김영순 여사는 마무리 청소를 하다 문득 창밖에서 스치는 그림자를 보았답니다. 바람 때문이겠지 하고 넘기려던 찰나 잠겨 있어야 할 공방 뒷문에서 철컥하는 소리가 들렸어요. 순간 가슴이 철렁 내려앉았지만 누구냐고 묻는 목소리는 떨림을 숨기지 못했죠. 그런데 대답 대신 낮게 흘러나온 것은 숨을 고르는 듯한 기침 소리였어요. 그 소리가 묘하게 익숙하게 들렸다는 사실이 더 불안했답니다. 영순 여사는 용기를 내어 조심스레 뒷문으로 다가갔고 문틈 아래로 보이는 희미한 그림자를 보고 그대로 멈춰 섰어요. 어둠 속에서 누군가 서 있었고 손에는 공방에서 보관하던 오래된 나무 상자가 들려 있었어요. 갑자기 상자가 바닥에 떨어지며 쾅 하고 울렸고 그 순간 낯선 사람이 도망치는 듯한 발걸음 소리가 어둠 속으로 멀어졌답니다. 영순 여사는 숨을 고르며 상자를 주워들었어요. 그런데 상자의 뚜껑이 열리자 내부에서 나온 건 그녀가 한평생 감추고 싶어 했던 과거의 흔적이었어요. 그리고 그 순간 자신의 삶이 다시 한번 뒤흔들릴 것이라는 예감이 깊게 스며들었답니다. 김영순 여사는 다음 날 아침 어둡게 내려앉은 공방 안을 천천히 둘러보며 깊은 숨을 내쉬었어요. 밤새 마음이 가라앉지 않아 거의 뜬 눈으로 세운 탓에 눈가에는 피로가 내려앉아 있었지만 그녀는 문득 어제 그 그림자와 떨어진 상자를 떠올리며 다시 심호흡을 했답니다. 내가 너무 예민했던 건가라고 스스로를 달래보았지만 익숙하게 들린 기침 소리는 쉽게 잊히지 않았어요. 공방은 그녀가 남편을 떠나보낸 뒤 어렵게 마련한 작은 일터였어요. 세상 어디에도 기댈 곳이 없다고 느끼던 시절, 그녀는 손끝으로 뭔가를 만들어내는 일을 통해 마음을 붙잡았죠. 어린 시절부터 좋아했던 나무 조각과 자수 작업은 어느새 그녀의 하루를 지탱하는 힘이 되었고 그 덕분에 동네 사람들은 영순 여사를 차분하고 인심 좋은 공방 주인으로 기억하게 되었답니다. 그런데 그런 평범한 일상 속에서도 영순 여사는 늘 가슴 한켠에 묵직한 돌을 품고 살았어요. 아무에게도 말하지 않은 오래된 비밀,
가족에게조차 털어놓지 못한 과거의 상처가 손끝을 움직이는 동안에도 줄곧 그림자처럼 따라다녔답니다. 그 상자를 보는 순간 잊었다고 믿었던 그 시절이 다시 문을 두드리는 듯해 마음이 흔들리기 시작했어요. 아침 햇살이 천천히 공방 유리창을 비추자 영순 여사는 평소보다 일찍 가게 문을 열었어요. 혹시나 누군가 또 들이닥칠까 걱정되어 주변을 꼼꼼히 살피며 의자 하나, 도구 하나에도 의미 없이 시선을 오래 머물렀죠. 그 모습을 본 옆집 슈퍼의 장 사장은 할머니, 오늘은 얼굴이 좀 어두우시네요. 어디 불편하신 건 아니죠? 하고 걱정스레 물었어요. 영순 여사는 살짝 미소를 지으며 아이고, 별일 아니에요. 그냥 잠을 좀 설쳤나 봐요. 하고 넘겼지만 장 사장의 눈빛은 쉽게 의심을 거두지 않았어요. 그러나 영순 여사는 더 말할 수 없었어요. 어제 본 사람의 그림자와 떨어진 상자, 그리고 상자 속에서 발견된 그 오래된 편지 아무에게 이야기하고 싶지 않은 그녀만의 세계가 있었거든요. 잠시 뒤 손님 한 명이 공방 문을 열고 들어왔어요. 마을에서 자주 보던 젊은 엄마였는데 아이의 생일 선물을 맡기고 싶다며 조심스레 설명을 했어요. 영순 여사는 최대한 평온한 목소리로 상담을 이어갔지만 마음속에는 계속해서 알 수 없는 불안이 파도처럼 밀려왔답니다. 손님이 돌아간 후에도 그녀는 작업대를 한참 동안 바라보며 공방 한가운데 조용히 서 있었어요. 도대체 왜 지금 나타난 걸까? 그녀의 입에서 거의 속삭임처럼 나온 말은 영순 여사가 오래도록 묻어두고 살았던 과거를 암시하는 듯한 떨림이 있었어요. 그 누구에게도 쉽게 꺼낼 수 없었던 비밀이 건드려진 순간 그녀는 공방이라는 안식처가 흔들릴까봐 두려웠어요. 하지만 또 한편으로는 이 불안이 언젠가 마주해야 했던 신호일지도 모른다는 생각이 희미하게 스쳐 지나갔어요. 영순 여사는 자신도 모르게 뒷문 쪽을 향해 천천히 걸었고 문고리를 손에 쥔 채 한동안 움직이지 않았어요. 어젯밤 그 소리가 마음에 남아 있었거든요. 의자에 앉아 따뜻한 차를 한 모금 마시며 그녀는 다시 상자를 떠올렸어요. 열렸던 그 뚜껑, 그리고 그 안에서 나온 오래된 종이 냄새. 손끝에 닿았던 그 질감은 너무나도 생생해 마치 과거가 손을 내미는 것 같았어요. 영순 여사의 마음속 깊은 곳에서 오래 잠들어 있던 기억 하나가 조금씩 깨어나고 있었답니다. 그녀는 알 수 없는 떨림을 느끼며 창밖을 바라보았고 그곳에서 스쳐 지나가는 회색 외투의 뒷모습이 다시 한번 그녀의 가슴을 철렁하게 만들었어요. 이 모든 일이 우연인지 아니면 예고된 시작이었는지 그녀는 아직 알지 못했어요. 다만 평온했던 일상이 더는 예전과 같지 않을 것이라는 느낌만은 서서히 또렷해지고 있었답니다. 김영순 여사는 그날 오후가 깊어갈수록 마음 한편이 점점 더 무거워졌어요. 평소 같았으면 손님들 주문을 하나둘 정리하며 차분히 작업에 몰두했을 텐데 오늘은 집중이 잘 되지 않았답니다. 작업대를 향해 앉아 있어도 손은 멈추기 일쑤였고 조금만 소리가 나도 번쩍 고개를 들며 주변을 살폈어요. 자신도 왜 이렇게 예민해졌는지 알 수 없었지만 뒷문에서 들렸던 소리와 상자 속에 있던 그 오래된 종이가 계속 마음을 끌어당겼어요. 그 종이는 평범한 종이가 아니었죠. 영순 여사가 젊었던 시절 오랫동안 간직하다 결국 봉인하듯 버려야 했던 이름과 기억들이 담긴 흔적이었어요. 그걸 누가 어떻게 다시 찾아 공방에 가져다 놓은 것인지 생각할수록 이해할 수 없었어요. 그리고 무엇보다 그 익숙한 기침 소리. 외면하고 싶었지만 영순 여사는 오래전에 알던 누군가를 떠올리지 않을 수 없었어요.
해가 조금씩 내려앉을 무렵 공방 문턱에 놓인 그림자 하나가 천천히 드리워졌어요. 그녀는 깜짝 놀라 문 쪽을 바라봤지만 들어선 사람은 평소 자주 오던 동네 중학생 아이였어요. 할머니, 나 숙제 때문에 나무 조각 좀 볼 수 있을까요? 라고 수줍게 묻는 아이에게 영순 여사는 애써 미소를 지어 보이며 안으로 들여보냈습니다. 아이와 대화를 나누면서 잠시 두려움을 잊을 수 있었지만 아이가 돌아가고 난 뒤 공방은 다시 고요했고 고요 속에서 묘한 긴장감이 어둠처럼 깔렸어요. 바람결이 창문을 흔드는 소리가 유난히 거칠게 들렸고 뒷골목에서 들리는 발걸음 소리는 오늘따라 더 가까이 느껴졌어요. 영순 여사는 혹시나 하는 마음에 뒷문을 걸어 잠그고 문고리를 2번이나 확인했어요. 그런데 손을 떼려는 순간 문고리가 미세하게 흔들린 것처럼 느껴졌답니다. 그녀는 무심코 뒤로 물러나며 가슴을 단단히 움켜쥐었고 심장이 빠르게 뛰는 소리가 귓가를 가득 채웠어요. 내 착각이겠지라고 되뇌며 문을 다시 바라봤지만 불안은 이미 공방 구석구석에 스며든 뒤였어요. 그때 공방 앞에 작은 초인종 소리가 울렸어요. 저녁에는 거의 손님이 오지 않는 시간이라 영순 여사는 순간 멈칫했답니다. 조심스레 문을 열자 옆집 장 사장이 걱정스러운 표정으로 서 있었어요. 할머니, 오늘 하루 종일 마음이 불안해 보이시네요. 혹시 무슨 일 있으신가 해서 와봤어요. 영순 여사는 한참을 망설이다가 고개를 저었어요. 아니에요. 그냥 잠을 설쳤더니 정신이 좀 없네요. 그러자 장 사장은 잠시 말이 없다가 조용히 덧붙였어요. 혹시라도 이상한 사람 돌아다니면 바로 말하세요. 요즘 동네도 좀 뒤숭숭하잖아요. 그 말이 괜히 마음에 박혔어요. 장 사장은 돌아갔지만 영순 여사는 문을 닫고 난 뒤에도 한참 동안 문 앞에서 움직이지 못했어요. 누군가 자신을 지켜보고 있는 듯한 기분, 그리고 설명할 수 없는 예감이 계속 등을 누르고 있었어요. 저녁 조명이 켜진 공방 안에서 영순 여사는 다시 상자를 꺼냈어요. 손으로 천천히 닦아내며 과거가 다시 손을 내밀고 있다는 사실을 실감했답니다. 상자 속에 있던 종이는 다시 봐도 낡아 있었고 글씨는 바랜 채 흔들리는 듯 했어요. 하지만 영순 여사는 그 글씨를 단 한 번에 알아보았어요. 그건 그녀의 가슴 깊은 곳에 묻어둔 이름이었고 세상에서 사라진 줄만 알았던 존재의 흔적이었어요. 갑자기 창밖에서 누군가가 걸음을 재빨리 옮기는 소리가 들렸어요. 영순 여사는 깜짝 놀라 커튼을 살짝 젖혔지만 골목에는 아무도 없었어요. 그런데 분명히 누가 서 있었던 것 같은 느낌이 사라지지 않았어요. 바람인지 사람인지 구분할 수 없는 미묘한 움직임이 그림자처럼 퍼져 있었죠. 조금 뒤 공방 앞 바닥에 작은 쪽지 하나가 떨어져 있는 것이 눈에 들어왔어요. 그녀는 조심스레 문을 열고 쪽지를 주워들었어요. 손이 떨렸지만 영순 여사는 결국 그것을 펼쳤어요. 쪽지에는 단 한 줄만 적혀 있었어요. 영순 씨, 아직 제 얼굴을 기억하시나요? 그 순간 공방 전체가 멈춘 듯 조용해졌어요. 영순 여사는 들고 있던 쪽지를 바닥에 떨어뜨릴 뻔하며 숨을 고르지 못했어요. 어둠 속에서 익숙한 기침 소리가 다시 스쳐 지나간 듯한 느낌이 그녀의 온몸을 휘감았어요. 그리고 그녀의 마음속에서는 오래전 감춰온 공포가 천천히 그러나 확실하게 되살아나고 있었답니다. 이제 단순한 불안이 아니었어요. 누군가가 의도적으로 그녀에게 다가오고 있었고 과거의 그림자가 다시 세상 위로 걸어 나오려 하고 있었어요. 그날 밤 김영순 여사는 공방 문을 굳게 잠그고도 한참 동안 잠을 이루지 못했어요. 침대에 누워 있어도 어둠이 귓가에 속삭이는 듯했고
조금만 바람이 흔들려도 누군가가 문 밖에 서 있는 것 같은 느낌이 들었답니다. 무엇보다도 문제는 쪽지에 적힌 문장이었다고 해요. 아직 제 얼굴을 기억하시나요? 그 글씨체는 너무나도 익숙했고 오래전 그녀의 인생을 뒤흔들었던 이름을 자연스레 떠오르게 했어요. 새벽 2시 무렵 영순 여사는 거듭 뒤척이다 결국 다시 거실로 나왔어요. 따뜻한 물을 데워 천천히 마시며 마음을 가라앉히려 했지만 창밖에서 들려오는 낮은 기침 소리가 그녀를 또다시 얼어붙게 만들었어요. 창문으로 조심스레 다가가 살짝 커튼을 젖히니 골목 끝에 서 있는 누군가의 그림자가 순간적으로 스쳐 지나갔어요. 자세히 보려고 했을 때는 이미 사라지고 없었죠. 다음 날 영순 여사는 혹시나 하는 마음에 공방에 조금 늦게 갔어요. 그런데 이미 공방 앞에는 작은 꽃 한 송이가 놓여 있었어요. 조그만 종이 태그가 달려 있었고 그 위에는 짧은 글 하나가 쓰여 있었어요. 예전처럼 다시 찾아왔습니다. 영순 여사의 손이 순간적으로 떨렸고 꽃을 든 채 멍하니 서 있던 그 모습은 지나가던 주민도 걱정스러운 눈길을 보낼 정도였어요. 공방 안에 들어온 뒤에도 불안은 가시지 않았어요. 작업대 위에 두었던 나무 조각 하나가 밤사이 다른 곳으로 옮겨져 있었고 뒷문 손잡이엔 마치 누가 만졌던 것처럼 미세한 묻은 자국이 남아 있었어요. 누군가가 분명히 다녀갔다는 느낌이 가슴을 세차게 흔들었답니다. 영순 여사는 결국 마음을 굳혔어요. 이대로는 안 되겠네. 그녀는 스스로에게 조용히 말하며 공방 문을 잠시 걸어 잠그고 동네 파출소로 향했어요. 하지만 파출소에서는 명확한 증거가 없으면 단순한 장난일 가능성이 크다며 큰 조치가 어렵다는 말을 들었어요. 경찰은 친절했지만 영순 여사는 설명할 수 없는 절박함을 느꼈어요. 이건 장난이 아니에요. 영순 여사는 힘없이 말했지만 경찰은 안심시키려는 듯 부드럽게 웃을 뿐이었답니다. 공방으로 돌아오는 길 그녀는 계속 뒤를 신경 쓰며 걸었어요. 등 뒤에서 누군가 따라오는 느낌이 들었지만 돌아보면 아무도 없었어요. 발걸음 소리도 들리지 않았는데 오히려 그 고요함이 더 큰 공포였어요. 공방에 도착하자마자 문을 닫고 잠그려는데 그 순간 문틈 아래에 얇은 종이 한 장이 끼워져 있는 걸 발견했어요. 누가 언제 넣었는지 전혀 눈치채지 못했죠. 종이를 펼치는 손은 이미 떨림을 감추지 못했어요. 이번 쪽지에는 이렇게 적혀 있었어요. 영순 씨, 그날 이후로 한 번도 잊은 적이 없습니다. 영순 여사는 숨이 턱 막히는 듯 했어요. 그날이라는 단어가 너무나도 선명하게 그녀의 머릿속을 두드렸어요. 그날 이후 그녀는 수십 년 동안 입을 닫고 살았고 누구에게도 말하지 않았으며 다시는 마주치지 않을 거라 굳게 믿고 있었어요. 한참을 멍하니 서 있던 그녀는 결국 책상 서랍을 열어 낡은 일기장을 꺼냈어요. 차마 펴보지 못했던 그 일기장은 오랫동안 여물지 못한 마음의 상처를 고스란히 담고 있었어요. 떨리는 손으로 한 장을 넘기자 오래전 잊으려 했던 이름이 또렷이 눈에 들어왔어요. 그리고 영순 여사는 조용히 입술을 깨물었어요. 정말 그 사람이 맞단 말이야? 그 순간 공방 바깥에서 느린 발걸음 소리가 들렸어요. 누군가 문 앞에 멈춘 듯한 느낌이 있었고 문틈으로 희미하게 비치는 그림자가 천천히 좌우로 움직였어요. 영순 여사는 숨을 들이마시며 문을 응시했어요. 문 너머에서 어떤 숨결이 느껴지는 듯했고 그 기척은 이전보다 훨씬 가까웠어요. 심장은 점점 빨라졌고 손끝은 싸늘하게 식어갔어요. 그러나 문은 열리지 않았어요. 대신 문고리가 아주 미세하게 흔들렸어요. 마치 여기 있다고 조용히 알려주는 듯한 움직임이었어요.
잠시 뒤 발걸음 소리가 서서히 멀어졌고 골목은 다시 조용해졌어요. 하지만 영순 여사는 알고 있었어요. 이 침묵은 끝이 아니라 시작이라는 것을. 그날 이후 공방 앞 골목에서는 기침 소리가 더 자주 들렸고 그림자가 스쳐가는 횟수도 늘어났어요. 마을 사람들은 바쁜 일상에 그런 흔적을 알아차리지 못했지만 영순 여사는 매 순간 등을 누르는 시선을 생생하게 느끼고 있었어요. 그리고 어느 날 아침 공방 문 앞에 또 다른 상자가 놓여 있었어요. 그 상자는 어제보다 더 오래되고 더 낡은 형태였어요. 영순 여사는 망설였지만 결국 천천히 뚜껑을 열었어요. 그리고 그 안에서 나온 물건을 보는 순간 심장이 덜컥 내려앉았답니다. 그 물건은 세상 어디에도 남아있지 않다고 믿었던 그녀의 과거를 밝히는 증거였어요. 상자 속에서 나온 물건을 바라보던 김영순 여사는 손끝에서 온기가 사라지는 느낌을 받았어요. 그 물건은 오래된 작은 명패였어요. 긁히고 바랜 흔적 속에서도 이름 하나만은 분명히 남아 있었죠. 그 이름을 읽는 순간 그녀는 너무 놀라 상자를 바닥에 떨어뜨릴 뻔했어요. 그 이름은 그녀가 평생 잊으려 했던 사람, 그리고 2번 다시 만나지 않기를 간절히 바랐던 사람이었답니다. 명패를 손에 쥔 채 영순 여사는 의자에 천천히 주저앉았어요. 숨이 가빠지고 머릿속이 아득해졌고 심장은 자꾸 쿵쾅거리며 규칙을 잃었어요. 왜 이제 와서 왜라는 말이 입술 사이로 흘러나왔지만 스스로에게도 답할 수 없는 물음이었어요. 그날 하루 동안 영순 여사는 작업을 거의 하지 못했어요. 손님이 찾아와도 미안하다며 일을 미루었고 주문을 받았던 몇몇 사람들에게는 전화에 날짜를 다시 잡자고 했어요. 평소 성실하기로 유명했던 영순 여사가 이런 모습을 보이자 동네 사람들은 걱정 어린 눈빛을 보냈지만 그녀는 아무에게도 설명하지 못했어요. 누군가가 자신의 과거를 캐고 있으며 그것도 아주 가까운 곳에서 지켜보고 있다는 사실은 그녀에게 큰 공포였답니다. 해가 완전히 지고 골목이 어둑해질 무렵 영순 여사는 갑자기 공방 안의 작은 유리창에서 탁 하는 소리를 들었어요. 놀라서 뛰어가 보니 작은 돌멩이가 아래에 떨어져 있었어요. 누군가 일부러 던진 듯한 느낌이었죠. 유리창에는 금이 아주 희미하게 가 있었고 그녀의 심장은 걷잡을 수 없이 뛰기 시작했어요. 그때 공방 앞에서 또다시 들리는 기침 소리. 이번에는 분명히 아주 가까웠어요. 문바로 앞 불빛이 겨우 닿는 그 자리에서 기침이 3번 정도 울렸고 이어서 움직이는 기척이 들렸어요. 커튼 너머로 보이는 그림자가 천천히 문 방향으로 다가오다가 멈춰 섰어요. 영순 여사는 숨을 죽인 채 한참 동안 그 그림자를 바라보았어요. 하지만 문은 또 열리지 않았어요. 대신 누군가가 문고리를 아주 천천히 매우 의도적으로 잡아당겼다가 놔버렸어요. 마치 여전히 여기 있다고 말하는 것처럼. 이후 그림자는 서서히 뒤로 물러났고 골목 어둠 속으로 사라졌어요. 그러나 영순 여사는 문 앞에서 한참 동안 움직이지 못했어요. 손바닥은 차갑게 젖어 있었고 온몸이 떨리고 있었어요. 이제 더는 부정할 수 없었어요. 누군가가 그녀를 괴롭히고 있었고 그것이 단순한 장난이 아니라는 사실을. 그날 밤 영순 여사는 결국 공방에서 자지 못하고 집으로 돌아왔어요. 문을 잠그고도 마음이 진정되지 않아 모든 창문을 확인하고 또 확인했어요. 집안의 모든 불을 켜놓은 채 식탁에 앉아 있으니 갑자기 문 앞에서 톡톡하고 가볍게 두드리는 소리가 들렸어요. 그 소리 하나가 영순 여사의 심장을 쿵 내려앉게 했답니다. 그녀는 숨도 제대로 쉬지 못한 채 문을 바라봤어요.
문틈 아래로 누군가가 종이 한 장을 밀어넣고 있는 것이 보였어요. 영순 여사는 자리에 얼어붙은 듯 꼼짝도 하지 못했어요. 문 밖의 그림자는 조금 머물다가 천천히 사라졌어요. 한참 뒤 미세하게 떨리는 손으로 종이를 집어든 그녀는 조심스레 펼쳤어요. 이번 쪽지에는 이렇게 적혀 있었답니다. 영순 씨, 그날의 대답을 듣고 싶습니다. 순간적으로 그녀는 숨이 멎는 것 같았어요. 그날의 대답이라니. 그 말은 과거의 가장 아픈 장면을 그대로 끄집어 올리는 표현이었어요. 그녀가 인생에서 가장 후회하고 가장 두려워하던 부분이었고, 그래서 누구에게도 말하지 않은 비밀이었죠. 영순 여사는 결국 눈물을 흘리고 말았어요. 손으로 얼굴을 감싸며 흔들리는 어깨를 추스르지 못했어요. 왜 이제 와서 왜 또 나를 찾는 건데? 그 속삭임은 슬픔과 두려움이 섞인 절규에 가까웠어요. 그날 밤 그녀는 거의 잠을 이루지 못했고 새벽녘에서야 겨우 눈을 붙였지만 그마저도 짧았어요. 아침이 되자 얼굴은 수척해져 있었고 눈가에는 깊은 그늘이 자리 잡았어요. 공방에 다시 갔을 때 문 앞엔 또 하나의 작은 상자가 놓여 있었어요. 이번에는 상자 외부에 글씨가 적혀 있었어요. 당신이 숨긴 모든 것, 내가 알고 있습니다. 영순 여사는 상자를 열기도 전에 다리가 풀릴 것 같았어요. 이제는 분명했어요. 누군가가 그녀를 향해 다가오고 있고 그 속도는 점점 빨라지고 있으며 그녀 혼자 이 상황을 감당하기엔 너무 벅차다는 사실이요. 그리고 그녀는 아직 모르는 더 큰 진실이 상자 속에서 조용히 기다리고 있었답니다. 공방 앞에 놓인 상자를 바라보고 서 있는 김영순 여사의 손끝이 서늘하게 떨렸어요. 상자 겉면에 적힌 당신이 숨긴 모든 것, 내가 알고 있습니다. 라는 문장은 그녀의 가슴 깊숙한 곳을 찌르는 듯 했어요. 열어보려다 손을 멈추고 다시 닫아두었다가 또다시 잡았다 놓기를 반복했어요. 결국 영순 여사는 천천히 뚜껑을 열었어요. 상자 안에는 아주 작은 수첩 하나와 오래된 열쇠가 들어 있었어요. 수첩은 어느 부분이 닳아 있었는지 손에 닿는 느낌이 유난히 부드러웠고 누군가 오래전부터 소중히 써온 흔적이 고스란히 남아 있었어요. 가슴이 두근거리며 수첩을 펼치는 순간 영순 여사는 숨을 들이켜고 그대로 굳어버렸어요. 수첩 첫 장에는 익숙한 글씨체가 또렷하게 적혀 있었어요. 그리고 그 문장은 이렇게 시작했어요. 영순 씨, 미안합니다. 하지만 그대로 떠날 수는 없었습니다. 그 글씨를 보는 순간 그녀의 머릿속에서는 오래전 잊히지 않는 장면 하나가 번개처럼 스쳐 지나갔어요. 그날 그 사람, 그리고 마지막으로 들었던 다급한 목소리. 영순 여사는 흔들리는 숨을 내쉬며 수첩을 쥔 손에 힘을 줬어요. 그러나 수첩을 넘겨보기도 전에 공방 문이 갑자기 흔들렸어요. 철컥. 누군가 문고리를 잡아당기는 소리가 또 들렸답니다. 이번에는 이전보다도 더 과감하고 분명한 움직임이었어요. 영순 여사는 깜짝 놀라 수첩을 닫고 뒤로 물러났어요. 문은 열리지 않았지만 문틈 아래로 누군가 조용히 무언가를 밀어넣고 있었어요. 그것은 얇은 흰 봉투였어요. 영순 여사는 심호흡을 하고 봉투를 주워들었어요. 봉투를 열어보니 안에는 흑백 사진 한 장이 들어 있었어요. 사진 속 인물은 영순 여사가 수십 년 동안 마음속에서 지우려 했던 그 사람이었어요. 그런데 사진 구석에는 작은 글씨로 날짜가 적혀 있었어요. 일주일 전. 그녀는 멍해진 눈으로 사진을 바라보다 결국 의자에 털썩 앉았어요. 살아 있었던 거야? 정말? 그는 오래전에 세상을 떠났다고 들었고, 그래서 영순 여사는 그를 향한 마음도
죄책감도 모든 것을 이제는 끝낼 수 있다고 생각했어요. 하지만 사진이 말해주고 있었어요. 그 사람은 여전히 어딘가에서 살아있고 심지어 아주 가깝게 그녀 주변을 맴돌고 있다는 것을. 그 순간 공방 밖에서 들리는 느린 발걸음 소리가 골목을 울렸어요. 영순 여사는 조심스레 창가로 다가가 커튼을 아주 살짝 젖혀 밖을 내다보았어요. 그런데 골목 한복판에 낯선 사내가 서 있었어요. 너무 멀어서 얼굴은 보이지 않았지만 몸짓과 실루엣은 묘하게 익숙했어요. 그 사람은 영순 여사의 공방 간판을 바라보며 한참을 서 있다가 천천히 뒤돌아 골목 바깥으로 사라졌어요. 저게 정말 그 사람일까? 가슴이 뛰기 시작했어요. 불안과 두려움이 가득했지만 그 속에는 다른 감정 하나가 아주 희미하게 모습을 드러내고 있었어요. 그것은 아주 오래전 미처 정리하지 못한 감정들의 잔해 같았어요. 그날 저녁 영순 여사는 공방 문을 닫고서도 마음이 진정되지 않아 가게를 서성였어요. 수첩과 열쇠, 사진은 마치 무거운 짐처럼 그녀의 손안에 있었어요. 점점 더 혼란스러운 마음을 정리하기 위해 수첩을 다시 펼쳤어요. 수첩 중간쯤에는 이렇게 쓰여 있었어요. 그날 나는 떠났지만 진심은 남았습니다. 당신에게 남긴 마지막 약속을 지키기 위해 돌아왔습니다. 영순 여사는 떨리는 입술을 앙다물었어요. 그 사람이 떠났던 날 그녀는 아무 말도 하지 못했어요. 제대로 잡지도 보내지도 못한 채 서 있었고 그날 떠오르던 감정들은 전부 미완성으로 남아버렸어요. 그런데 그 사람이 약속을 지키기 위해 돌아왔다니 그 말이 너무 생소하고 또 너무 낯설어 가슴이 울렁거렸어요. 그때 공방 문이 딩동하고 울렸어요. 아무 약속도 없는 밤이었기에 영순 여사는 깜짝 놀라 문 쪽을 바라봤어요. 누굴까? 또 그 사람일까? 여러 생각이 스쳐갔지만 결국 용기를 내 문으로 천천히 다가갔어요. 문을 열자 뜻밖에도 동네 파출소에 젊은 순경이 서 있었어요. 김영순 씨 맞으시죠? 오늘 근처에서 수상한 사람이 돌아다닌다는 신고가 있어서요. 영순 여사는 순간적으로 몸을 굳혔어요. 혹시 어떤 사람인가요? 순경은 메모를 잠시 들여다보더니 조심스레 말했어요. 회색 외투를 입은 남성입니다. 주변 가게들을 유심히 살피고 있었다고 해서요. 회색 외투. 그건 그녀가 아까 골목에서 본 실루엣과 똑같았어요. 영순 여사의 호흡이 잠시 흔들렸어요. 순경은 안전을 위해 오늘은 일찍 문을 닫는 게 좋겠다고 권했어요. 하지만 영순 여사는 쉽게 고개를 끄덕이지 못했어요. 불안했지만 마음속 깊은 곳에서는 알 수 없는 떨림이 일고 있었어요. 이제는 도망칠 수 없는 순간이 오고 있다는 예감이었죠. 순경이 돌아간 뒤 영순 여사는 공방 가운데에 놓인 상자들을 천천히 정리했어요. 사진도 쪽지들도 열쇠도 모두 모아놓고 한참을 바라봤어요. 그리고 마침내 영순 여사는 결심했어요. 이제는 더 이상 도망치지 않기로, 과거를 피하지 않고 마주보기로. 그러기 위해서는 그 사람을 직접 만나야 했어요. 문득 상자 속 열쇠를 다시 집어들었어요. 손에 쥐자 익숙한 감정이 스며들었고 오래전 기억의 문이 조금 열렸어요. 그리고 그녀는 깨달았어요. 이 열쇠는 단순한 물건이 아니라 과거의 마지막 장소로 이어지는 단서라는 것을. 영순 여사는 떨리는 숨을 고르며 중얼거렸어요. 그래, 이제 그만 끝내야지. 이제 그녀는 진실을 향해 첫걸음을 내딛기 시작했어요. 두려움 속에서도 오래전 묶여있던 마음이 서서히 움직이기 시작했답니다. 김영순 여사는 손바닥 안에 고스란히 내려앉은 열쇠의 무게를 오래 느끼고 있었어요.
그 열쇠는 단순한 쇠붙이가 아니었어요. 그녀가 평생 외면하며 살아온 과거의 문을 여는 증거였고, 동시에 잊힌 약속을 다시 불러내는 열쇠였어요. 공방 한가운데에서 한참을 서성이다 결국 가벼운 한숨과 함께 결심을 굳혔어요. 이제 더는 피할 수 없겠지. 영순 여사는 천천히 상자를 닫고 가방에 넣었어요. 열쇠와 수첩, 그리고 사진까지 모두 챙기니 묵직한 책임감이 어깨 위로 떨어지는 것 같았어요. 그녀는 내일 해가 뜨면 이 열쇠가 가리키는 곳으로 가기로 마음먹었어요. 도망치지 않고 과거의 두려움을 정면으로 마주하기 위해서였어요. 하지만 그날 밤도 그녀는 쉽게 잠들지 못했어요. 공방을 닫고 집으로 돌아오자마자 창문 커튼을 살짝 젖혀 골목을 살폈지만 회색 외투의 그림자는 보이지 않았어요. 이상하게도 그 부재가 오히려 더 불안했어요. 오늘은 왜 나타나지 않은 거지? 영순 여사는 혹시 모를 상황에 대비해 전등을 모두 켜두고 소파에 앉아 수첩을 다시 펼쳤어요. 수첩 뒤쪽 한 장에는 짧은 문장이 적혀 있었어요. 마지막 장소에서 기다리겠습니다. 그 문장을 보는 순간 마음속 깊은 곳에서 오래전 잊힌 공간 하나가 서서히 떠올랐어요. 젊은 시절 둘이 함께 만들었던 작은 창고 같은 작업실. 그곳에서 처음으로 서로의 진심을 들여다보던 날도, 마지막으로 등을 돌리던 날도 모두 그곳에서 일어났었어요. 영순 여사는 그 기억을 떠올리는 것만으로도 가슴이 먹먹해져 눈을 감았어요. 정말 그 사람이 맞는 걸까? 천천히 되뇌는 말은 두려움과 혼란, 그리고 설명하기 어려운 그리움까지 엉켜 있었어요. 다음 날 아침 영순 여사는 공방 문을 잠그기 전 주변을 꼼꼼히 둘러봤어요. 이상한 흔적은 없었지만 지난 며칠 동안 골목 곳곳에 스며 있던 기척을 쉽게 잊을 수는 없었어요. 그러나 오늘은 더 이상 머뭇거리고 싶지 않았어요. 그녀는 가방을 꽉 쥐고 길을 나섰답니다. 문제의 장소는 마을에서 조금 떨어진 산자락 아래의 오래된 창고였어요. 세월이 흘러 사람들의 기억에서도 잊혀진 곳이었지만 영순 여사에게는 너무나도 명확한 의미가 있는 공간이었어요. 작은 흙길을 따라 걷는 동안 바람이 옷자락을 스쳤고 나뭇가지들이 흔들리는 소리가 유난히 크게 들렸어요. 영순 여사는 가슴에 손을 얹으며 한 걸음 한 걸음 조심스럽게 나아갔어요. 창고 앞에 다다르자 오래된 문짝에는 녹이 잔뜩 끼어 있었어요. 그녀는 가방에서 열쇠를 꺼내 문고리에 천천히 맞춰봤어요. 딸깍. 믿기지 않을 만큼 자연스럽게 열쇠가 들어맞았어요. 영순 여사는 숨을 내쉬고 문을 밀었어요. 어둑한 내부에는 먼지 냄새가 가득했지만 오래전 그녀가 배치해 두었던 선반과 낡은 작업대가 여전히 그 자리를 지키고 있었어요. 그 모든 것이 한순간에 그녀를 젊은 시절로 되돌려 놓는 듯 했어요. 그러나 방 한쪽에서 작은 빛이 새어나오고 있다는 사실을 발견했어요. 낡은 스탠드가 켜져 있었고 그 아래에는 사진 한 장과 편지가 놓여 있었어요. 영순 여사는 조심스레 다가가 사진을 집어들었어요. 사진 속에는 젊었던 그녀와 회색 외투의 남자가 함께 서 있었고 편지에는 짧게 이렇게 적혀 있었어요. 내가 먼저 찾지 못해 미안합니다. 이제라도 당신에게 진실을 말하고 싶습니다. 영순 여사는 순간적으로 눈시울이 뜨거워졌어요. 도대체 무슨 진실을 말하려는 것일까? 왜 오랜 시간 침묵하다 이제 와서 찾아온 것일까? 왜 그녀를 괴롭히듯 흔적을 남기고 계속 뒤를 쫓아다녔던 것일까? 그때 창고 바깥에서 발자국 소리가 들렸어요. 바람이 아니라 확실한 사람의 걸음소리였어요. 영순 여사는 몸을 굳힌 채 문 쪽을 바라보았어요. 발걸음은 천천히
아주 조심스럽게 문 앞에서 멈췄어요. 그리고 문틈 아래로 그림자 하나가 드리워졌어요. 그림자는 매우 천천히 마치 영순 여사가 놀라지 않기를 바라는 듯 움직였어요. 문이 2번 아주 가볍게 두드려졌어요. 영순 씨 거기 계시죠? 그 목소리, 그 떨림, 그 낮은 호응. 오래전 수없이 들었던 바로 그 목소리였어요. 영순 여사는 눈앞이 흔들리는 것처럼 느껴졌어요. 손바닥이 축축해져 열쇠를 떨어뜨릴 것 같았어요. 정말 당신이야? 그녀는 입술이 떨려 제대로 말하지도 못했어요. 밖에서는 조용히 기다리는 기척만이 흘러나왔어요. 그리고 아주 낮게 그러나 분명하게 들리는 말 한마디. 이제야 돌아왔습니다. 그 순간 영순 여사는 자신이 피할 수 없는 진실의 문턱 앞에 서 있다는 사실을 깨달았어요. 두려움도 있었지만 심장이 깊게 울리는 감정 하나가 그 뒤를 따라오고 있었어요. 이제 모든 비밀이 밝혀질 시간이 다가오고 있었어요. 오랫동안 묶여있던 마음의 매듭이 천천히 풀릴 준비를 하고 있었답니다. 창고 문 앞에서 들려온 목소리는 시간이 멈춘 듯한 충격을 안겨주었어요. 김영순 여사는 손으로 가슴을 누르며 천천히 문을 향해 걸어갔어요. 손끝이 차갑게 떨렸지만 마음 깊은 곳에서는 알 수 없는 온기가 피어오르고 있었어요. 그녀는 문고리에 손을 올린 채 한동안 숨을 고르다 조심스럽게 문을 열었어요. 문이 열리자 바깥의 바람이 살짝 들어왔고 그 속에 한 남자가 서 있었어요. 희끗한 머리, 약간 굽은 어깨, 그리고 세월이 만든 주름들 속에서도 익숙한 눈빛이 선명하게 빛나고 있었어요. 그는 바로 젊은 시절 영순 여사의 곁을 떠났던 그 사람 박준호였어요. 영순 여사는 말문이 막혀 아무 말도 하지 못했어요. 준호는 그녀를 조용히 바라보다가 아주 미세한 미소를 지었어요. 영순 씨 정말 오랜만이네요. 그 목소리, 그 떨림, 그 어색한 따뜻함까지 모두 너무나도 익숙했어요. 하지만 동시에 어쩐지 멀게만 느껴졌어요. 준호는 한 걸음 다가오려다 멈춰 섰어요. 이렇게 갑자기 찾아와서 많이 놀랐죠. 미안합니다. 그의 말에 영순 여사의 목이 잠시 떨렸어요. 왜 이제 와서 나타난 거예요? 그녀의 목소리는 낮고 떨렸지만 오랜 세월이 담긴 감정이 묻어났어요. 준호는 고개를 숙이며 조용히 말했다. 그날 떠난 건 제 선택이었지만 제 마음은 늘 여기 있었어요. 그땐 돌이킬 수 없다고 생각했지만 시간이 지나고 보니 살아있는 동안 꼭 전해야 할 말이 생기더군요. 영순 여사는 눈을 살짝 감으며 묵묵히 그의 말을 들었어요. 그는 잠시 숨을 고르고 다시 이어서 말했답니다. 영순 씨를 떠난 이후 저는 한 번도 편한 적이 없었어요. 마음이 늘 걸렸고 그래서 여러 번 돌아오려 했지만 용기가 나지 않았습니다. 그런데 어느 날 제 몸이 더는 예전 같지 않다는 걸 느꼈어요. 남은 시간이 그리 길지 않을지도 모른다는 생각이 들었죠. 그 말에 영순 여사는 천천히 고개를 들었어요. 준호의 얼굴은 예전보다 훨씬 수척해 보였고 눈가에는 깊은 피로가 내려앉아 있었어요. 그녀는 한 걸음 다가갔어요. 몸이 안 좋나요? 준호는 씁쓸한 미소를 지으며 고개를 끄덕였어요. 네. 치료는 받고 있지만 앞으로 얼마나 괜찮을지는 모르겠습니다. 그래서 늦기 전에 오고 싶었어요. 마지막이라도 진심을 말하고 싶어서요. 영순 여사의 눈가가 서서히 적셔졌어요. 두 사람 사이에 흘러간 세월, 잊으려 했던 상처, 말하지 못했던 감정들이 한꺼번에 밀려왔어요. 그녀는 떨리는 목소리로 말했어요. 왜 그러면서 나한테 아무 말도 안 했어요. 왜 혼자서 다 견디려고 했던 거예요. 준호는 잠시 말을 잇지 못하고 고개를 숙였어요.
그게 미안했으니까요. 당신 곁에 있을 자격이 없다고 생각했어요. 그 한마디는 영순 여사의 마음 깊은 곳을 톡 건드렸어요. 그녀는 천천히 손을 들어 그의 손등에 가볍게 얹었어요. 우리가 젊었을 때는 서로 서툴렀죠. 너무 빨리 마음이 닫혀버리기도 했고, 너무 오래 말을 아끼기도 했어요. 그녀는 부드럽게 숨을 내쉬며 말을 이었어요. 하지만 이제 와서 보면 그때 우리 마음은 누구보다 진심이었어요. 다만 그걸 지켜낼 수 있는 힘이 조금 부족했을 뿐이에요. 준호는 영순 여사의 눈을 바라보다가 조심스럽게 손을 맞잡았어요. 정말 돌아와도 되는 겁니까? 그의 목소리는 세월을 돌아온 아이처럼 불안하고 조심스러웠어요. 영순 여사는 그 손을 더 단단히 잡아주었어요. 돌아온 게 아니라 당신은 결국 제 기억 속에서 한 번도 떠난 적이 없었어요. 그 말은 준호의 마음을 녹이듯 부드럽게 내려앉았어요. 두 사람은 잠시 아무 말도 하지 않고 창고 앞 들판을 바라보았어요. 오후 햇살이 따스하게 내려앉았고 나뭇잎 사이로 바람이 조용히 스며들었어요. 세상은 한동안 멈춘 듯 고요했어요. 잠시 후 영순 여사는 작게 웃으며 물었어요. 이제 어디로 가고 싶은 마음인가요? 준호는 빙긋 웃었어요. 글쎄요, 일단은 옆에서 당신 목소리를 자주 듣고 싶네요. 그 말에 영순 여사는 얼굴을 붉히며 작게 웃었어요. 세월이 지나도 말 참 예쁘게 하시네요. 두 사람은 나란히 천천히 걸어 내려왔어요. 창고를 닫으며 영순 여사는 마음속으로 조용히 인사했어요. 이제 놓아줄게. 그리고 다시 만나볼게. 그날 이후 준호는 공방을 자주 찾았어요. 사람들은 오랜 친구인 줄 알았지만 둘 사이에는 아주 조용한 감정의 흐름이 새롭게 자리 잡고 있었어요. 영순 여사는 더 이상 골목의 그림자를 두려워하지 않았어요. 이제는 누군가 자신을 찾는 기척이 아니라 함께 걸어가는 소리로 들렸답니다. 날이 밝고 어둠이 찾아오는 반복 속에서 영순 여사는 한 가지 중요한 사실을 깨달았어요. 사람은 누구나 한 번쯤은 삶에서 멀어진 누군가와 다시 마주해야만 하는 순간이 찾아온다는 것. 그 순간을 두려워하는 대신 받아들이면 그 안에서 새로운 길이 열린다는 것을요. 그녀는 공방 창가에 놓인 작은 꽃병을 바라보며 미소 지었어요. 꽃은 준호가 매일 아침 한 송이씩 놓고 가는 것이었어요. 변명도 조건도 약속도 아닌 오랜 시간 돌고 돌아 다시 만난 진심의 작은 증표였어요. 영순 여사는 마음 깊이 느꼈어요. 인생은 늦어지는 게 아니라 각자의 속도로 돌아오는 거구나. 그리고 그녀의 삶은 그렇게 조용하지만 따뜻하게 새로운 계절을 맞이했답니다. 본 이야기는 실제 사건을 바탕으로 재구성된 창작물입니다. 일부 이름과 지명, 연령 등은 이해를 돕기 위해 변경되었습니다. 진실은 언제나 하나.